Himbeer hatten wir nicht mehr. Hätte ich sonst auch genommen. Wo waren wir? Wo wir waren? Wir waren vorher in Nems. Deine Frage ist, glaube ich, wo sind wir? Wo sind wir? Ja, kannst du erzählen, du weißt, wo wir sind. Prima. Oh, danke schön. Vielen Dank. Oh. Kuchen mal. Okay, danke. Lecker. Guten Appetit. Ich weiß noch nicht. Hey. อันนี้มันฝนตกมันก็เลยไม่ค่อยเห็นบรรยากาศนะนั่นทะเลอยู่ตรงข้ามถ้าฝนไม่ตกก็จะได้บรรยากาศดีมากน่าหันนี่ Ja, ja. โอ้เพิ่งมาถึงได้สักนอนแล้วล่ะจะออกมาฝนตกตลอดเลยแต่ตอนนี้ฝนหยุดแล้วแต่ก็คือลมมากมาเที่ยวทะเลหน้าหนาวถ้ามันไม่มีฝนโอ้ไปถึงก็ใช้ได้เลยเนี่ยก็จะเอากุญแจมาผูกติดกันเพราะเรารักกันทางนี้ก็ลืมเอากุญแจมาเนาะลืมตลอดเวลาไปข้างนอกเนี่ยแดดดีเช้านี้แดดดีมีแดดแค่วันเดียววันนี้ยังโชคดีหน่อยที่มีแดดเนาะที่นั่งของเขาแตกต่างจากไทยเราชิมี่เพราะมันลมเยอะวิวครอมเมนอัมสตรันยินดีต้อนรับเข้าสู่ทะเลโอเคจะมีคนแล้วก็อันนี้จะเป็นที่ชมวิวนะนกบินบรรยากาศยามเช้าจบเดี๋ยวเราก็จะเดินดูทะเลต่อดูนกตัวนั้นอยู่บนไฟนั่นน่ะชีวิตดีๆนะเป็นนกเนี่ยบินไปไหนก็ได้อิสระดูน้ำอันนี้ก็จะเรียกอะไรห่านปะเนี่ยอยู่ในน้ำก็ใสโคตรจะรีบเป็นนะ Das sind Möwen อันนั้นคุณสาบอกว่ามูเลนอันนี้ Möwen มูเวนเขาเรียกมูเวนบ้านเราก็เรียกห่านเนาะอันนั้นก็คือห่านWow! Hi, Sam! Hallo, das ist schön. Sie landen wieder da oben. Ja. Oh, andere Weg und dann kommt neu. Weil sie kommen in mein Video. Ja, super.
erklär mal. Ente, eine Ente. Okay. Okay. Und wie heißt die Möwe auf Thai? Hm? Ahahn. Hahn, da was machen Sie? Kämpfen? Schon vorbei. Hahn. Ja, meine Frau in Pöms am Strand. Hinterher sind sie kaputt, 100%ig. Und dann? Was kommt dann? Oh, mein Mann hat recht gehabt. Hm. Ja, ja. Hm.ที่เขาจอดเรือกันเดินมาวิเจอกิโลเมตร5เดือนเดียวเดินมาจากที่โรงแรมมาถึงนี่2 กิโลได้เหมือนเป็นส่วนตัวต้องอัพสตันดูเก้าอี้เขาวางห่างกันนั่นห่างกันนั่นห่างกันนั่นคุณลุงช่วงนี้จะเที่ยงแล้วมันก็จะเป็นเรือมันก็จะเล่นอะไรวะอันนั้นOkay. Hier, wo sind wir? Burger, Strandburger. อันนี้คือ Burger อีกเพื่อนบ้าน Straße, nicht Straße, Strandburger bedeutet hier สะพานค่ะนี่คือสะพานค่ะสะพาน Ach so. Ja. Ja, hier Safari, hier ist Strand. Nee, nicht Strand hier. Das ist eine Seebrücke oder ein Pier. Ja. Ja, ja. Und in welchem Ort sind wir? Grömitz. Nein, wir kommen jetzt aus Grömitz. Und wohin sind wir jetzt gefahren? Brugge. Kellenhusen. Ich weiß nicht. Das ist okay, wir machen weiter. มาอีกที่หนึ่งขับรถมาอีกที่หนึ่งกี่นาที 7-8 โลจากที่โรงแรมที่พักข้างล่างน่าเล่น
งกินน้ำนิดเดียวมาอีกทะเลที่หนึ่งฝนตกอ่ะอากาศไม่เป็นใจว้าวเดี๋ยวโซ่ไม่ได้แล้วดู Aus dem 30 Grad warmen Wasser.